안녕하세요. 백마장군 주현신당입니다. 중년의 사랑에 대해서 어떻게 생각하십니까? 아름답다고 생각합니다. 어떤 면에서요? 나의 드럼에 있어서 네. 한 줄기 희망, 재미, 힐링. 제가 오늘 중년 두 분을 가져왔어요. 시작. 무슨 사이인지도 안 알려드릴게요. 한번 봐주세요. 이 둘은 남자분. 그 여자분이 돈을 좀 깨먹지 않았어? 깨먹었다. 뭐 개인적으로 깨먹었을 수도 있죠. 남자가 퍼주고 늘 인정받기를 원하지 않아? 뭐 그럴 수도 있을 것 같아요. 이 사람들이 뭐 유명한 사람들이어서 대외적인 모습밖에 몰라서. 네. 남자가 자꾸 무언가를 채우려고 하는 게 있는 것 같아. 기본적으로 외로움이 있는 사람으로 보여. 그래요? 그래서 채우기 위해서 무언가를 자꾸 드리려고 하고 사람을 갖다가 자기가 잘해주고 젊어서 상처도 많이 받고 이렇게 가는 것 같아. 나름의 아픔이 있어 보이고 이 여자는 이 젊어서 네. 돈을 조금 뜯기고 살았던지 조금 내가 이렇게 뺏겼던지 그런 경우가 좀 있는 것 같은데 뭐 어쨌든 두 사람 다가 각자 이제 약간의 다른 형태의 상처는 사람한테 주고 있고 어찌 보면 이 나이에 당연한 결과지 않나 싶어요. 그리고 지금 이 두 사람을 바라봤을 때 뭔가 너의 인생을 존중하고 너의 인생을 존중하며 예의를 갖추고 있는 사이로 보여지기 때문에 연인이든 뭐 부부라고 하든 내가 맞춰가면서 살아갈 수 있는 시점으로 들어와 있다. 아무튼 남자가 채우려고 하는데 남자 아직도 결혼을 한 번도 해본 적은 없거든요. 왜 그동안 안 했을까요? 왜 채우려고 했는데? 상처받았던 것 같아. 관계가 없었던 건 아니라고 보여지고 자기가 외로움이 있고 채우려고 하는데 네. 상대의 뜻이 자꾸 어긋나면서 네. 그냥 이 시점에 온 거야. 그러니까 내가 동그라미에 세모가 치즈케이크처럼 비어 있는데 그걸 완벽하게 맞추려다 보니까 이 나이까지 오지 않았나 싶어. 그래요? 뭐 까다롭고 뭐 이러지는 않나요? 까다롭지만 까칠하진 않아. 그래요? 까다롭지만 까칠하진 않고 완벽성을 추구하지만 배려하는 자세를 갖고 있고 정이 많고 눈물이 많지만 자기가 여태까지 살아온 결과 그게 옳지 않다는 판단도 했고. 저는 이들 바라보면서 느낀 거는 궁금한 거는 서로가 서로를 어떻게 생각하는지. 존중. 너의 인생 나의 인생 그냥 존중. 이성의 관계로는요? 가능해요. 가능해요? 가능해요. 누가 조금 더 그런 마음이 좀 있을까요? 만약에 있으면. 누구는 없어요. 그냥 밖으로 뻗어나갈 수 없으니 둘이가 마주친다면 그냥 서로를 바라보는 거야. 특별하게 막 사랑이라 보는 게 아니라 보듬는 관계가 들어가. 존중으로 들어가거든. 너의 삶을 존중해. 너의 입장을 존중해. 내가 나한테 네가 왔을 때 문제 일으킬 사람이 아니면 괜찮은 것 같아. 만약에 내가 여자가 남자가 돈을 갚아줘야 되는 상황이 오거나 그런 상황이면 no. 하지만 적당히 비슷한 어떤 입장이라면 yes. 남자가 조금 부족해도 여자가 조금 부족해도 yes. 여자도 남자가 조금 부족해도 yes. 하지만 너무는 안 돼. 이런 어떤 상호작용의 관계라고 볼까? 둘이 만약에 사귄다고 하면 선생님은 추천이세요? 추천. 어떤 아름다운 노년을 맞이할 수 있는 관계다. 서로가 노년에도 서로를 존중하면서 예쁘게 손잡고 맛있는 거 먹으러 가고 우리가 휴가야 이게 아니라 휴가 이렇게 좀 안정적인 형태의 사랑을 그러니까 어떤 그런 사랑을 맞이할 수 여행을 할 수 있는 관계. 그러니까 조용함이 괜찮은 관계. 만약에 관계가 좀 발전을 하려면 누가 조금 더 적극적이어야 돼요?
누가 적극적인 건 없이 밥을 계속 같이 먹어라. 아 그래요. 밥정이 든다. 근데 둘이 만약 일을 하면요. 일로도 가능하죠. 계속 봐라. 그냥 계속 밥을 같이 먹어라. 서로가 누구 하나 적극적인 형태를 갖기에는 나이가 너무 많이 먹어버렸기 때문에 그냥 밥을 계속 같이 먹으면 밥정이 든다. 밥정이 들면 속정이 들고 속정이 들면 같이 살기가 좋고 노년이 아름답다. 이렇게 들어가는 거야. 일을 하면 그러면은 그 일도 잘 풀릴 수도 있다는 말씀이세요? 그래요. 사실 인기를 끄는 나이는 많이 지났잖아. 그렇긴 하죠. 그치? 네. 근데 둘을 바라봤을 때는 그래도 내가 봤을 때는 썩 어울리는 관계예요. 근데 그래요? 그게 뭐 열정적인 사랑이라 뭐 네. 불타는 여름 같은 게 아니라 네. 뭐 이 맑은 하늘 같은 가을 하늘 같은 네네네. 뭐 뭉게구름이 있어도 아름다운 어떤 네네네. 그런 형태 잔잔한 바람. 전 제가 그냥 제 객관적으로는 이들이 되게 잘 됐으면 좋겠어요, 저는. 괜찮은데요. 아, 그래요? 만약에 잘 되면은 언제쯤 그런 발전 가능성이 있을까요? 사실 여기는 불을 확 붙여야 돼. 누군가 뭐 누군가가 막 밀어붙이든지. 네네네. 둘이는 지금 상태는 약간 젖은 낙엽 같거든. 젖은 낙엽. 응. 그러니까 불이 잘 안 붙는 거야. 왜냐면 세월이 그래. 인생의 세월의 어떤 희노애락이 약간 혼자 사는 게 더 나은 거 아니야? 라는 생각도 해. 그러니까 조금 이렇게 탁 불태워주면 네. 한 번 불타기 시작하면 모닥불처럼 오래가. 근데 지금은 아무튼 사귀는 사이는 아닌가 보네요. 지금은 그냥 존중. 서로의 상황을 존중한다. 존중한다. 응, 알겠습니다. 너를 존중한다. 알겠습니다. 누군지 알려드릴게요. 남자는 둘 다 배우예요. 김병철이라는 사람이고 여자는 윤세아예요. 윤세아 씨는 알아요. 그 엄정화랑 나왔던. 맞아요. 근데 둘이 처음 부부 궁합이 스카이캐슬이었어요. 맞네. 근데 눈에 안 띄었다, 그치? 그때도 근데 그 프로에 나가서 왜 둘이 잘 어울리는데 안 만나냐고 막 그런 식으로 막 예능도 나갔는데 둘이 부부로 또 나와요, 이번. 완벽한 가족인가? 뭐 아무튼 드라마로 부부로 또 나와요. 저는 되게 잘 어울린다고 생각하거든요, 이 둘이. 잘 됐으면 좋겠고. 그래서 어떻게 될지 궁금해서 가져는 와봤어요. 너무 나는 적극 추천해요. 그래요? 근데 불이 잘 안 붙어. 왜 안 붙을까요? 왜냐면 서로 외로움의 시간이 있었잖아요. 외로운 것도 있지만 혼자 있는 편안함도 있잖아. 그렇잖아. 그리고 지금 딱히 뭐 접점을 맞이하기에는 조금 뭐라 그럴까, 불이 확 안 붙는 거지. 근데 만약에 선을 보는 사이에 궁합을 봤다면 나는 너무 잘 살 것 같다. 이 사람들요? 꼭 잡아라. 서로에게 너무너무 잘 살 것 같은 궁합이니까 적극 추천한다. 괜찮다. 남자 성품도 괜찮고 여자 성품도 괜찮다. 사실 스카이캐슬 때도 되게 오랫동안 그 시인이 되게 많았어요, 둘이. 왜 그때는 좋은 관계로 발전을 못했을까요? 그때는 그냥 조금 어렵지 않았을까? 지금은 이제 좀 친분이 있고 서로 위로는 하지만 남자로 생각하기에는 조금 이제 좀 부족함이 있다 생각하지 않을까? 이번 드라마는요? 이번 드라마로 뭔가 정분이 쌓일 수도 있을까요? 왜냐면 아직까지는 조금 부족해요. 아직까지는 둘의 연인의 관계로 봤을 때 젖은 낙엽이야. 그래요? 주변에서 누군가 하나 연결고리가 있으면 조금 더 쉽게 풀릴 수도 있을까요? 그렇죠. 자꾸 시간을 보내면 돼. 밥 먹고 같이 술 마시고 단둘이 뭐 이렇게 얘기도 하고 그러면 충분히 연인의 가능성은 굉장히 높아요. 왜냐면 윤세아 씨가 인물만 보진 않거든. 성품도 본다? 성품도 두루두루 보고 김병철 씨도 매너가 굉장히 좋은 것 같아요. 저도 두 분 다 되게 괜찮게 보거든요. 뭐 당연히 뭐 연예인이어서 뭐 그럴 수도 있겠지만 되게 좋게 봐가지고 잘 됐으면 좋겠다 해가지고. 진짜 너무 잘 됐으면 좋겠는데 그래도 꽤 이제 시간이 지났잖아. 꽤 알고 지낸 지가 오래됐잖아. 그쵸. 사실 가망은 한 30% 정도밖에 안 된다. 그래요? 그리고 존중하는 사이라 너무 좋다.
근데 너무 노년에 너무 잘 살 것 같은 어떤 커플이 될 수 있는데 합치면 좋겠다. 개인적으로 이렇게 일을 각각 어때요? 오, 좋아요. 김병철 씨는 꼬리 물어서 계속 들어와요. 윤세한 씨는 좀 쉬었다 가고 쉬었다 가는 게 있고, 네네네. 광고, 윤세한 씨는 광고도 좀 재미가 있고, 화장품 쪽, 뷰티 쪽이 좀 들어가 있고, 네네. 김병철 씨는 일로 계속 연결고리에 들어가고, 김병철 씨를 같은 연예인들이 선호하는 것 같아요. 아, 그래요? 같은 연예인들이 엄청 선호하는 것 같아요. 이 남자가 거론이 안 돼도 연예인이고, 이렇게 좀, 이렇게 얘기해 주는 것도 되게 높은 것 같아요. 조심해야 될 점 있을까요? 아니요. 없어요. 지금으로서. 굉장히 산저수전 다 겪어서 안정기에 좀 들어와 있는 게. 그래요? 둘 다 약간 만렙처럼 보이긴 해요. 고단수지. 그럴 것 같아요. 마지막으로 선생님이 그래도 둘이 조금 잘 어떻게 하면 잘 될지 얘기 한번 해주시고. 좋아요. 그냥 사시면 돼요. 그냥 그리고 윤세한 씨는 광고 쪽으로 눈을 돌리면, 네. 인플루언서처럼 눈을 돌리면 그쪽에서 재미를 많이 봐요. 그래요? 이 여자가 입담이 좋은 것 같아. 이 말하는 입담이 좋고, 광고 쪽, 뷰티 쪽이 좋고, 남자는 계속 연기에 뮤지컬도 좋고, 영화, 뮤지컬, 뭐 이런 거 다 섭렵하는 사람으로 되고, 또 왜 우리가 도깨비 나왔던 그런 것처럼 획을 그는 또 그런 게 들어와요. 원래 이 남자는 좀 독특한 게 더 잘 어울리긴 한데. 알겠습니다. 네.